পেজ থাকি কেউ কিনতে চায় ভিডিও দেখিয়া, তাইলে ভাই 5 লাখ 20 পর্যন্ত দাম। 5 লাখ 20 হাজার, আপনারা দেখছইন 1 লাখ 30 হাজার টেকা কমি গেছে। অর্থাৎ সিলেটি চ্যানেলর মাধ্যমে যারা এই মুহূর্তে এই গরুটা কিনতা চাইন, আপনারা 5 লাখ 20 হাজার টেকা কিনতা পারবা এবং অনেক বড় গরু। আচ্ছা ভাই, একটা আইডিয়া কইন চাইন, আনুমানিক কত কেজি মাংস বা কয় মন মাংস অইতো পারে? এটা সর্বোচ্চ, সর্বমোট ওজন আছে 1200 কেজি। 1200 KG. Live weight. 1200 কেজি ওজন আছে, 5 লাখ 20 হাজার টেকা। আমরা এই গরুটার নামটা কিতা, আপনে কউক্কা চাইন? এটা লাল মিয়া। লাল মিয়া। আচ্ছা, এবার ওই গরুটা, এই গরুটা মনো করউক্কা দামটা আপনে কত কইছইন? এই গরুটার দাম চাইরাম আমি 5 লাখ 20 হাজার। 5 লাখ 20 হাজার। মনো করইন লাইভ দেখিয়া এই মুহূর্তে যদি আপনারে কেউ কল দেয়, কত রাখবা লাস্ট? লাস্ট যদি ভিডিও থাকি কেউ কিনতা চাইন কল দিয়া, তাইলে 4 লাখ 20 হাজার পর্যন্ত। 4 লাখ 20 হাজার। আপনারা দেখইন 1 লাখ টেকা ভাইয়ে কমাইলিছইন। আমরা এবার যাইমু, এটার নামটা কিতা? এটা হলো কালা বিকট। কালা বিকট, আসলে বিকট, বিকট, অনেক বিকট দেখা যার, অনেক বড় গরু এবং পুরা কালা। ভাই, তা দামটা কত এটার? এটার দাম চাইরাম আমি 6 লাখ। আচ্ছা, 6 লাখ। ডিসকাউন্ট দিয়া কইলাউক্কা। ডিসকাউন্ট দিয়া যদি ভিডিও তনে সরাসরি কেউ মাতিয়া কিনতো চায় নাম্বারর মাধ্যমে, তাইলে 4 লাখ 80 পর্যন্ত রাখ। 4 লাখ 80 হাজার, 1 লাখ 20 হাজার টেকা কমাইলিছইন, 1 লাখ 20 হাজার কমাইলিছইন। এবলা আপনে কউক্কা চাইন, ইটা যে আপনে 12 লাখ টেকা কইছইন যেটা, ইটার দাম 12 লাখ কইছইন না নি? জি। আচ্ছা, মনো করইন ভিডিও দেখিয়া যদি এই মুহূর্তে আপনারে কেউ কল দেয়, তে কত পর্যন্ত আপনে রাখবা? এটা 2 লাখ ডিসকাউন্ট, 10 লাখ রাখুন। 2 লাখ টেকা ডিসকাউন্ট। কেউ নিতো চায় মাতিয়া। 10 লাখ। আচ্ছা, 2000 কেজি। ওটা তনে বেশি না নি ইটা কেজি? জি, এটা বেশি। ওটা কত কেজি কইছিলা? এটা 1200 কেজি। 1200 কেজি। এটা প্রায় 2000 কেজি। আচ্ছা, আপনার জানা মতো 2000 কেজি 3 মাস আগে আছিল, অখন বাড়ছে আরো। অখন বাড়ছে। আচ্ছা। আরো চাইলে এর থাকি বড় গরু আমার কাছে আছে। আছে। আপনে আপনার নাম্বারটা দেউক্কা। আমার নাম্বার হইলো 01779197743। 19? 43। আবার কউক্কা, 01 01779197743। 43। এছাড়াও আপনারা দিঘিরপাড় বাজারো আইয়া আপনারা গরু দেখিয়া আপনারা কিনতা পারইন। যদি গরু দেখিয়া দাম দর করিয়া যদি আপনে পাশর বাড়িত নে কিনইন, আপনে বুঝতা পারবা আপনার লাভ কতটুকু অইছে। আর সব সময় চেষ্টা করবা সুন্দর গরু দেখিয়া আপনারা কুরবানি দিতা।